กรอบ มาจ้า มื้อนี้มากินตำซั่วหอยเชอรี่นำกันจ้ะ ยั่วๆ เลย เป็นตาแซ่บคัก สวัสดีจ้า มื้อนี้ก็มาพ้อกับแพทอีกแล้วเด้อจ้า ในช่องกินกับแพท Channel จ้า มื้อนี้ได้เมนูแซ่บๆ มาฝากกันอีกแล้วจ้า ตำซั่วหอย หัวหอยเชอรี่จ้า ตำซั่วหอยเชอรี่ เบิ่งสีสันจัดจ้าน เป็นตาแซ่บคัก แล้วก็ได้ขาหมูกรอบๆ จ้า เฮ็ดแล้วใหม่ๆ เป็นตาแซ่บคักจ้า ผักเฮาก็หลายคือเก่าจ้ามื้อนี้ ก่อนสิไปกินก็ฝากกดไลค์ กดแชร์ กดติดตามให้ช่องน้อยๆ นี้นำแหน่เด้อจ้า แพทขอฝากแฟนเพจเฟซบุ๊กนำแหน่ กินกับแพท Channel ชื่อเดียวกันเลย ฝากกดติดตามนำจ้า มาจ้า แซ่บๆ นำแพท เพิ่งแล้วใหม่ๆ เลยจ้า เบิ่ง โอ้ย ยังฮ้อนๆ อยู่เลยจ้า โอ้ย ฮ้อนๆๆๆๆ กรอบคักจ้า ครับ พามาสูดเส้นจ้ะมื้อนี้ หลายชุด ถ่าบักใหญ่มาเด้อจ้ะ ผู้ใดบ่ทันได้กินข้าว พากันจองลวก แซ่บค่ะ ผักข่าจ้ะ เสียงลูกสาว พากันหยอกกัน มาเด้อ กินข้าวนำแพท ข้าวแลงจ้ะมื้อนี้ หน่อไม้จ้ะ หน่อไม้ต้มหลาย หมูกรอบแซ่บค่ะ เข้ากันค่ะจ้ะ กรอบ ตำซั่วก็แซ่บค่ะจ้ะ นัวนำปลาแดก คิดอยากยามแลงอีกแล้วจ้ะ กำลังสินอน มานั่งเบิ่งคลิป น้ำลายแตก ทีแรกว่าสิเฮ็ดไว้ถ่ากินขาหมูไว้ถ่ากินมื้ออื่นเช้า ทนบ่ได้ ขออนุญาตกินอันนี้มันก่อนจ้ะ หนังมันก่อน มันกรอบดี กินแนวแซ่บมันก่อนเนาะจ้ะ อ๋อ หลากหอมชู แซ่บจ้ะ สนใจสั่งได้ อยู่เพจหนุ่ยเบียร์แฟมิลี่ กับเขยอุบลคนกาฬสินธุ์เด้อจ้ะ แซ่บ มีประโยชน์พร้อม กินกับตำบักหุ่ง กินกับป่น แซ่บ กรอบค่ะ มาใส่เส้นหลายอยู่ เส้นเสียไปใส่เบิด บ่ได้กินโดนจ้ะเมนูนี่ กรอบนอกนุ่มในจ้ะ ยังฮ้อนๆ อยู่เลยจ้ะ เฮ็ดแล้วว่าหั่น มื้อเช้ากินกับป่นกุ้งแซ่บ ฮ้อน แซ่บจ้ะ นุ่มยากเสร็จ ลูกสาวก็บ่ให้นอนจ้ะ นอนเดิกเดิก นอน 4 ทุ่ม 5 ทุ่มแม่เลยอยากนอนล่ะ เปื้อนมือจักหน่อยจ้ะ เมนูมื้อนี้ แต่แซ่บ หยุมเอาให้มันแซ่บ ฮ้อน ฮ้อนกับเผ็ดใส่กันจ้ะ ผักบุ้งก็งามงาม เปื่อยคักจ้ะ ฮ้อน ฉีกบ่ได้ สมกับอยากจ้ะ กินจนเบิด เหลือนิดหนึ่ง พี่น้องจ้ะ แซ่บคัก มื้อนี้ก็อิ่มละจ้า กินมุมมาม กินบ่สุภาพ แพทต้องขออภัยนำแหน่เด้อจ้า พ้อกันใหม่คลิปหน้าจ้า สำหรับมื้อนี้ สวัสดีจ้า